మీరు వీడియోస్ రికార్డింగ్ చేస్తున్నారా? యూట్యూబ్ కోసం మీరు వీడియోస్ అనేది రికార్డింగ్ చేస్తున్నారా? సో వీడియో రికార్డింగ్ చేసేటప్పుడు మీకు నాయిస్ అనేది వస్తుందా? సో ఒక చిన్న అప్లికేషన్ ద్వారా మీరైతే నాయిస్ లేకుండానైతే వీడియోస్ అనేది రికార్డింగ్ చేసుకోవచ్చు. వాయిస్ ఓవర్ కూడా చేసుకోవచ్చు. వాయిస్ ఎడిటింగ్ కూడా చేసుకోవచ్చు అండి. సో నేను చెప్పబోయే యాప్ ఏంటంటే మొబైల్ యాప్ అండి. మొబైల్ యాప్ నుంచి మీరు ఈ ఫీచర్ని అయితే తీసుకోవచ్చు. సో టాపిక్లోకి వెళ్ళినట్టయితే మొబైల్ యాప్ గురించి చూసినట్టయితే మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ఉంటుందండి. ప్లీజ్ సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేషన్ చేసుకోండి. సో టాపిక్లో వెళ్ళినట్టయితే ప్లేస్టోర్లో చూసుకున్నట్టయితే మనకి ప్లేస్టోర్లో వేవ్ ఎడిటర్ అని యాప్ ఉంటుందండి. వేవ్ ఎడిటర్ ఇక్కడ వచ్చింది కదా, వేవ్ ఎడిటర్ స్టార్టింగ్లో నేనైతే ఈ యాప్ అనేది ఇన్స్టాల్ చేసుకొని ఉంచానండి. సో మీరు కూడా ఇన్స్టాల్ చేసుకోండి. ఇన్స్టాల్ చేసుకున్న తర్వాత మీకు దీంట్లో చిన్న సెట్టింగ్స్ అనేది చేయాలండి. యాప్ అనేది చూసాం కదా అని చెప్పి స్కిప్ చేసి వెళ్ళమాకండి. మీరు స్కిప్ చేస్తే అర్థం కాదండి. స్కిప్ చేయకుండా ఎండింగ్ వరకు చూడండి. యాప్ ఓపెన్ చేసినట్టయితే యాప్ ఇంటర్ఫేస్ అనేది ఈ విధంగా ఉంటుంది. ఇక్కడ రికార్డ్ అని ఉంది కదా, రికార్డ్ మీద ప్రెస్ చేస్తే మనకు రికార్డింగ్ ఆప్షన్ అయితే ఓపెన్ అవుతుంది. సో ఇక్కడ రికార్డింగ్ మీద ప్రెస్ చేస్తే ఇలా వస్తుంది. ఇక్కడ ఏంటంటే మనకి వేవ్ MP3 అని ఉంది కదా, ఇది ఏంటంటే మనం వాయిస్ ఓవర్ ఇచ్చినప్పుడు ఇది వేవ్లను అయితే పెట్టుకోవాలి. ఇది కంపల్సరీ వేవ్లోనే ఉండాలి. మీరు ఏంటంటే హెడ్సెట్ యూజ్ చేసి హెడ్సెట్ నుంచి మీరు వాయిస్ ఓవర్ ఇస్తున్నారంటే ఇక్కడ మానిటర్ అని చెప్పి ఇక్కడ మానిటర్ ఉంచుకోవాలి. ఇక్కడ సెట్టింగ్స్ చూసుకున్నట్టయితే సెట్టింగ్స్లోకి వెళ్ళినట్టయితే మనకి సెట్టింగ్స్లో వేవ్ ఎడిటర్ USB ఇన్పుట్ అని ఉంది. సో USB మైక్రోఫోన్ డ్రైవర్ అని ఉంది కదా, దాని కింద మీకు వేవ్ ఎడిటర్ USB ఇన్పుట్ అని ఉంది. సో ఇక్కడ చూసుకున్నట్టయితే వేవ్ ఎడిటర్ USB ఇన్పుటే ఇది ఉండాలి. సిస్టమ్ USB ఆడియో అని చెప్పి అది వేరే ఉంటుంది. సో ఇక్కడ సెకండ్ వన్ చూసుకున్నట్టయితే రికార్డింగ్ సోర్స్ అని ఉంది కదా, ఇక్కడ చూసుకున్నట్టయితే మనకి మైక్ ఉంటుంది, క్యామ్ రికార్డర్ ఉంటుంది, అన్ప్రాసెస్డ్ ఉంటుంది, వాయిస్ కమ్యూనికేషన్ ఉంటుంది, వాయిస్ పర్ఫార్మెన్స్ ఉంటుంది. సో ఇక్కడ ఏంటంటే మనం ఏంటంటే ఎలాంటి మైక్రోఫోన్ యూజ్ చేయకుండా మన వాయిస్ ఓవర్ అనేది ఇస్తున్నాం కాబట్టి ఇక్కడ మైక్ అనేది పెట్టుకోవాలి. సో నేనైతే మైక్ అనేది చూస్ చేసుకున్నాను. సో నెక్స్ట్ ఏంటంటే డిజేబుల్ ఆటో రౌటింగ్ అని ఉంది. సో ఇది ఆన్లోనే పెట్టుకోండి. స్టీరియో అని ఉంది కదా, దీన్ని ఆఫ్లో పెట్టుకోండి. సో ఈ డిజేబుల్స్ అనేది ఇది మిడిల్లో ఉంచుకోండి. ఓకే ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు నేను మొబైల్ ఇంటర్నల్ మైక్ని అయితే యూస్ చేసి నేను వాయిస్ అనేది రికార్డింగ్ చేస్తున్నాను. సో మీరు ఇది టెస్ట్ చేయొచ్చు మీరు. సో మైక్ టెస్ట్ 1 2 3 1 2 3 మైక్ టెస్ట్ ఆల్మోస్ట్ ఇక్కడ 16 సెకండ్స్ అయితే వచ్చింది. ఓకేనా ఫ్రెండ్స్, ఇక్కడ నుంచి మీరు వాయిస్ ఓవర్ అనేది ఎలా చేసుకోవాలనేది మీకు అర్థమవుతుంది అండి. స్టాప్ చేసిన తర్వాత ఇక్కడ మీకు నేమ్ అయితే అడుగుతుంది, ట్యాగ్ నేమ్ అనేది అడుగుతుంది. సో ఇక్కడైతే నా ఛానల్ నేమ్ ఇచ్చాను. నెక్స్ట్ ఏంటంటే ఇక్కడ కీప్ అని ఉంది కదా, కీప్ చేయాలి. కీప్ చేసిన తర్వాత మనకేంటంటే అది లైబ్రరీకి వస్తుంది. సో బ్యాక్ వచ్చేసి ఇక్కడ రీసెంట్ యూజెస్ అని ఉంది కదా, సో దీని మీద ట్యాప్ చేయాలి. మనకి ఇలా ఆప్షన్స్ అయితే ఇలా వస్తాయి. మన ఎడిటింగ్కి ఆప్షన్స్ అయితే ఈ విధంగా వస్తాయి. సో ఇక్కడ నుంచి మనం ఎడిటింగ్ అనేది చేసుకోవచ్చు. ఎడిటింగ్ అనేది ఆప్షన్స్ అయితే ఓపెన్ అవుతాయి. ఇలా ఇక్కడ చూసుకోవచ్చు, మీరు క్రాప్ అనేది చేసుకోవచ్చు. ఇక్కడ క్రాప్ నుంచి ఎఫెక్ట్స్ ప్యానల్ అనేది ఉంటుంది. ఎఫెక్ట్స్ ప్యానల్ చూసుకున్నట్టయితే మీరు ఎఫెక్ట్స్ ప్యానల్లో ప్రొఫెషనల్ లెవెల్లో మనం ఇది ఎడిటింగ్ అయితే చేసుకోవచ్చు. ఎలాగనంటే లైక్ అడబ్ ఆడిషన్, అడాసిటీ లాంటి యాప్స్ ఎలా పర్ఫామ్ చేస్తాయో సో అదేవిధంగా ఈ యాప్ కూడా అలానే పర్ఫామ్ చేస్తుంది. సో మీరు సేమ్ దాంట్లో ఉన్న ఫీచర్స్ని అయితే ఇందులో మీరు చూడవచ్చు. ఓకే, ఎఫెక్ట్స్ ఉంది కదా, ఎఫెక్ట్స్లోకి వెళ్ళినట్టయితే ఈ ఎఫెక్ట్స్లో మనం ఇలాంటి ఎఫెక్ట్స్ని అయితే చూస్ చేసుకోవచ్చు. ఇక్కడ చార్ట్స్ అని ఉంది, డిలే ఉంది, ఇక్కడ రివర్బ్ అని ఉంది కదా, రివర్బ్ అని పెట్టుకుంటే మనకు ఏంటంటే ఒక హాల్ సౌండ్ లాగా వస్తుంది. నెక్స్ట్ ఏంటంటే మనకు మెయిన్గా నాయిస్ రిమూవ్ కావాలి కాబట్టి ఇక్కడ ఏంటంటే లౌడ్నెస్ అని ఉంది కదా, లౌడ్నెస్లో నాయిస్ గేట్ అని ఉంటుంది. నాయిస్ గేట్లోకి వెళ్ళినట్టయితే మనకి ఇలా వస్తుందండి. ఇక్కడ ఏంటంటే మనం ప్లే చేసుకోవచ్చు. ఇప్పుడు మనం ఇచ్చిన వాయిస్ ఓవర్ అనేది ఎక్కడెక్కడ మనకి డిస్టర్బెన్స్ ఉన్నదని డిటెక్ట్ చేస్తుంది. ఇక్కడ చూసినట్టయితే మనకి ఓకేనా ఇలా డిటెక్ట్ చేస్తుంది. సో మనం ఇదంతా క్లియర్ చేసుకొని ఇక్కడ రైట్ మార్క్ చేసుకున్నాం అనుకోండి, అది వెళ్ళిపోతుంది. సో ఫైల్ అనేది సింపుల్గా
ఎక్స్పోర్ట్ అనేది చేసుకోండి. సో మీకు నచ్చిన లొకేషన్లో ఇది ఎక్స్పోర్ట్ అయితే చేసుకోండి. ఇక్కడ ట్రాక్ అనేది పెట్టుకోండి. ట్రాక్ అనేది చూస్ చేసుకొని మీకు నచ్చిన లొకేషన్లో నేనైతే ఇక్కడ చూస్ చేసుకుంటున్నాను. మీకు నచ్చిన లొకేషన్లో ఇదైతే సేవ్ చేసుకోండి. ఫైల్ నేమ్ అనేది ఇవ్వండి. ఫైల్ నేమ్ కూడా ఎలా ఇవ్వండి అంటే మీ ఛానల్కి మీరు ఇచ్చిన వాయిస్ ఓవర్ అనేది మీ ఛానల్ నేమ్ అనేది ఇవ్వండి. మీ ఛానల్ నేమ్ అనేది ఇస్తే మనకు ఒక ట్యాగ్ యాడ్ చేసినట్టు అవుతుంది. సో ఇక్కడైతే నా ఛానల్ నేమ్ ఇచ్చాను. సో బ్యాక్ వచ్చేసాను, సేవ్ యాజ్ కొట్టాను. ఓకే అండి. ఇక్కడ చూసుకున్నట్టయితే మనకి ఫార్మాట్ ఉంది కదా, ఈ ఫార్మాట్ని ఏం కదపమాకండి, అది ఆటోమేటిక్గా తీసుకుంటుంది. లేదు ఇక్కడ మనకు డిఫరెంట్ టైప్ ఆఫ్ ఆడియో రికార్డర్ ఉంటుందండి. సో అలాంటి రికార్డర్ మీద ఏదైనా చూస్ చేసుకోవచ్చు. నెక్స్ట్ ఎక్స్పోర్ట్ చేయండి. ఎక్స్పోర్ట్ చేస్తే ఎక్స్పోర్ట్ అయిపోతుంది. సో ఎక్స్పోర్ట్ అయిన ఆడియోని మనం ఏదైతే వీడియో రికార్డింగ్ చేసుకుంటామో, సో వీడియో రికార్డింగ్ కింద మన ఈ ఆడియోని అనేది అప్లోడ్ చేసుకొని వాయిస్ ఓవర్ అయితే కంప్లీట్ చేసుకోవచ్చు. సో ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేషన్ చేసుకోవడం ద్వారా నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుంది. సో థ్యాంక్ యూ ఫ్రెండ్స్. జై హింద్.